ఫ్రెండ్స్, మీరు ట్రైన్ తత్కాల్ టికెట్ని బుక్ చేసుకున్న టైంలో నేను చెప్పిన పేమెంట్ మెథడ్ని మీరు యూజ్ చేసుకుని తత్కాల్ టికెట్ బుక్ చేసుకున్నట్లయితే చాలా ఫాస్ట్గా టికెట్ అయితే బుక్ చేసుకోవచ్చు. ఇక్కడ చూడండి, పేమెంట్ మోడ్లో పే త్రూ బిమ్ ఆర్ యూపీఐ ఉంది కదా, దీన్ని సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ క్యాప్చా ఉంటుంది, దీన్ని కూడా మనం ఎంటర్ చేసి సబ్మిట్ బటన్ క్లిక్ చేసుకున్న తర్వాత ఇక్కడ పేమెంట్ ఆప్షన్స్ అయితే వస్తాయి. పేమెంట్ ఆప్షన్ దగ్గర చూడొచ్చు, ఇక్కడ పేమెంట్ ఆప్షన్లో బిమ్ ఆర్ యూపీఐ ఉంది కదా, దీన్ని సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ చూడొచ్చు ఇక్కడ ఫోన్పే అయితే వస్తుంది. ఫోన్పే మీద క్లిక్ చేసుకున్న తర్వాత మనకి మన మొబైల్లో ఫోన్పే యాప్ను ఓపెన్ చేసుకొని రెడీగా ఉంచుకోవాలి. ఇక్కడ షో మీ క్యూఆర్ కోడ్ ఉంటుంది, దీన్ని సెలెక్ట్ చేసుకున్న తర్వాత వెంటనే మనం ఫోన్పే యాప్ నుండి మనం ఈ క్యూఆర్ కోడ్ని అయితే స్కాన్ చేసుకొని మనం పేమెంట్ అయితే కంప్లీట్ చేసుకోవాలి. ఇక్కడ యూపీఐ పిన్ కాబట్టి చాలా ఫాస్ట్గా అయితే ఎంటర్ చేయొచ్చు. అదే మీరు క్రెడిట్ కార్డ్ డెబిట్ కార్డ్ డీటెయిల్స్ ఎంటర్ చేయాలి, చాలా టైం అయితే పడుతుంది. ఇక్కడ చూడొచ్చు మనకి టికెట్ అయితే చాలా ఫాస్ట్గా అయితే బుక్ అవడం జరిగింది. సో నెక్స్ట్ టైం మీరు తత్కాల్ టికెట్ బుక్ చేసుకున్న టైంలో ఈ మెథడ్ని అయితే ట్రై చేయండి. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి మరిన్ని వీడియోస్ కోసం.